옛날 아주 먼 옛날 평화롭고 한적한 어느 마을에 한 가족이 오순도순 살고 있었습니다. 그들에게는 누구에게나 찾아올 수 있는 하지만 예상치 못한 큰 슬픔이 닥쳐왔으니 바로 온 가족의 중심이자 사랑하는 엄마가 너무나도 일찍 세상을 떠나고 말았던 것입니다. 푸른 하늘 아래 갑작스러운 비보에 마을 전체가 침묵에 잠겼고 특히 어린 자식들은 엄마 없는 빈자리에 한없이 울고 또 울며 슬픔을 주체하지 못했습니다. 엄마의 따뜻한 손길, 정성 어린 보살핌이 하루아침에 사라져버린 것입니다. 하지만 아빠는 마냥 슬픔에만 잠겨있을 여유가 없었습니다. 어린 자식들을 홀로 키워야 한다는 막중하고도 무거운 책임감이 아빠의 연약한 어깨를 짓눌렀기 때문입니다. 가장의 무게는 그 어떤 돌멩이보다도 무거웠고 아빠는 눈물을 삼키며 자식들을 위해 다시 일어서야 했습니다. 새벽부터 밤늦게까지 아빠의 하루는 오직 자식들을 위한 헌신으로 가득 채워졌습니다. 아빠는 낮에는 뜨거운 태양 아래 밭에서 땀 흘려 일하며 생계를 책임졌습니다. 거친 손으로 농기구를 잡고 굳은 살이 박이도록 일했지만 자식들의 얼굴을 떠올리면 고된 노동의 피로도 잠시 잊을 수 있었습니다. 그리고 밤이 되면 아빠는 서툰 바느질 솜씨로 자식들의 해진 옷을 꿰매고 하루 종일 지쳐 돌아온 아이들을 위해 정성껏 밥을 지었습니다. 때로는 투박하지만 따뜻한 손길로 자식들의 머리를 빗겨주고 잠자리에 들기 전에는 엄마의 빈자리를 조금이나마 채워주기 위해 옛날 이야기를 들려주며 사랑스러운 자장가를 불러주었습니다. 아빠는 엄마의 따뜻하고 섬세한 손길을 흉내내며 아이들에게 부족함 없는 사랑을 주려 애썼습니다. 자식들은 비록 엄마의 빈자리를 완벽히 채울 수는 없었지만 아빠의 눈물겨운 헌신적인 노력과 희생 덕분에 큰 어려움 없이 건강하게 자라날 수 있었습니다. 하지만 아빠의 삶은 매일매일이 고난의 연속이자 험난한 가시밭길이었습니다. 젊은 나이에 홀로 자식 여럿을 키우는 일은 그 어떤 전쟁보다도 힘들고 고통스러운 일이었던 것입니다. 아빠는 때때로 밀려오는 외로움과 지친 마음에 홀로 눈물을 훔치기도 했습니다. 시간은 강물처럼 흘러갔고 어린아이들이었던 자식들은 어느덧 어엿한 청년으로 성장했습니다. 이제는 꽤 늠름하고 어른스러워 보였지만 이들의 마음속 깊은 곳에는 어린 시절 엄마의 갑작스러운 부재로 인한 상처와 오랫동안 아빠의 헌신을 너무나도 당연하게만 여겨왔던 무심함이 자리 잡고 있었습니다. 아빠는 세월의 흐름 속에 젊음을 잃고 이제는 늙고 병들어 더 이상 예전처럼 기운차게 일할 수 없게 되었습니다. 몸은 여기저기 쑤시고 잔병치레도 잦아졌으며 얼굴에는 주름살이 깊게 패였습니다. 하지만 자식들은 아빠의 이러한 노고와 고통을 헤아리기보다는 자신들의 젊은 삶과 앞날에 대한 욕심 그리고 친구들과의 어울림에 바빠 아빠를 점점 더 소홀히 대하기 시작했습니다. 그들은 오직 자신의 즐거움과 만족을 채우는 데에만 급급했지 홀로 외롭게 늙어가는 아빠의 깊은 외로움과 육체적인 고통은 전혀 눈치채지 못했습니다. 아빠는 묵묵히 자식들의 뒷모습을 바라보며 깊은 한숨을 내쉴 뿐이었습니다. 아빠의 마음은 찢어지는 듯 아팠지만 자식들에게 짐이 될까봐 그 어떤 말도 꺼내지 못했습니다. 어느 해인가 마을에 혹독한 흉년이 들어먹을 것이 몹시 귀해지는 큰 재앙이 찾아왔습니다. 들판은 메마르고 곡식은 제대로 여물지 못해 사람들은 굶주림에 시달렸습니다. 이러한 어려운 시기에 자식들은 더욱 이기적인 모습을 보이며 아빠에게 대놓고 투덜거리기 시작했습니다. 아빠는 이제 너무 늙고 병들어서 아무것도 못하고 저희에게 짐만 되는 것 같아요. 저희도 지금 당장 먹고 살기 너무 힘든데 아빠까지 돌보려니 정말 죽을 것 같이 힘들어요. 차라리 아빠가 없으면 저희가 더 편할 텐데. 자식들의 차갑고 날카로운 말들은 비수가 되어 아빠의 심장을 꿰뚫었습니다. 아빠는 그 어떤 반박도 하지 못하고 그저 창밖의 먼 산만 하염없이 바라볼 뿐이었습니다. 아빠의 얼굴에는 깊은 슬픔과 자식들에 대한 크나큰 실망감 그리고 말로 다할 수 없는 회한이 그림자처럼 드리워져 있었습니다. 아빠는 차마 흐르는 눈물을 자식들에게 보일 수 없어 고개를 돌렸습니다. 그 눈물 속에는 평생 자식들을 위해 헌신했던 지난 세월의 회한과 자식들의 무정함에 대한 서러움이 뒤섞여 있었습니다. 그날 밤 모든 가족이 잠든 깊은 시간,
아빠는 조용히 자리에서 일어나 몰래 집을 나섰습니다. 더 이상 사랑하는 자식들에게 짐이 되고 싶지 않았던 것입니다. 아빠는 달빛조차 들지 않는 캄캄한 산속 깊은 곳으로 발걸음을 옮겼습니다. 아빠는 그곳에서 작은 움막을 짓고 홀로 조용히 살아가기로 결심했습니다. 차가운 산바람과 굽이굽이 흐르는 계곡물만이 아빠의 외로운 벗이 되어주었습니다. 다음 날 아침 자식들은 잠에서 깨어나 아빠가 사라진 것을 뒤늦게야 알게 되었습니다. 하지만 놀랍게도 그들은 처음에는 아빠의 부재를 그리 대수롭지 않게 여겼습니다. 오히려 아빠가 없으니 이제 자신들이 마음껏 놀고 아무런 제약 없이 편하게 지낼 수 있다며 철없이 좋아하기까지 했습니다. 그들은 아빠가 자신들을 위해 얼마나 많은 것을 포기하고 희생했는지 전혀 알지 못했습니다. 아빠의 빈자리가 얼마나 큰 것인지, 그리고 그 빈자리가 가져올 삶의 변화를 전혀 예상하지 못했던 것입니다. 그러나 시간이 흐를수록 아빠의 부재가 남긴 빈자리는 그들의 예상보다 훨씬 더 크고 깊게 다가왔습니다. 더 이상 아침 일찍 일어나 따뜻하고 정성스러운 아침밥을 차려주는 사람도 없었고, 밤늦도록 불을 밝히고 자식들이 돌아오기를 애타게 기다려주는 사람도 없었습니다. 아프거나 힘들 때 기댈 수 있는 따뜻한 품도 사라졌습니다. 누구에게도 말 못할 고민이 생겼을 때 따뜻한 조언과 위로를 건네줄 아빠가 없었습니다. 텅 빈 집안은 차갑고 쓸쓸했으며 그들의 마음속에도 커다란 구멍이 뚫린 듯 공허했습니다. 자식들은 매일 밤 꿈속에서 아빠의 따뜻한 얼굴을 보았고, 잠에서 깨면 더욱 큰 외로움과 후회에 시달렸습니다. 그제야 자식들은 비로소 아빠의 진정한 소중함을 깨닫기 시작했습니다. 아빠가 얼마나 많은 희생과 고통을 감내하며 자신들을 키웠는지, 그리고 아빠의 사랑이 얼마나 크고 깊었는지를 뒤늦게야 깨달은 것입니다. 자신들의 어리석고 불효한 행동에 대한 깊은 후회와 죄책감이 자식들의 마음을 걷잡을 수 없이 짓눌렀습니다. 더 이상 아빠를 이대로 둘 수 없다고 생각한 자식들은 아빠를 찾기 위해 온 산을 헤매기 시작했습니다. 며칠 밤낮을 쉬지 않고 아빠의 이름을 부르며 깊은 산속을 헤매고 또 헤맸습니다. 험준한 산길을 오르고 거친 덤불을 헤치며 그들은 온몸이 상처투성이가 되었지만 아빠를 찾겠다는 일념 하나로 포기하지 않았습니다. 마침내 깊은 산속 한 자락, 앙상한 나무들 사이에 초라하게 서 있는 작은 움막 하나를 발견했습니다. 움막 안으로 조심스럽게 들어서자 그곳에는 앙상하게 마른 몸과 병색이 완연한 얼굴로 힘없이 누워있는 아빠의 모습이 있었습니다. 아빠의 모습은 지난 세월의 고통과 외로움을 고스란히 담고 있었고, 자식들은 아빠의 초라한 모습에 가슴이 미어지는 듯한 고통을 느꼈습니다. 그들은 아빠의 모습을 보자마자 참았던 눈물을 터뜨리며 한없이 오열했습니다. 아빠, 저희가 정말 죽을 죄를 지었어요. 불효한 저희를 부디 용서해 주세요. 자식들은 아빠의 차가워진 손을 잡고 흐느끼며 용서를 빌었습니다. 그들의 눈물은 진심으로 가득 차 있었고, 지난날의 잘못을 뉘우치는 깊은 회개가 담겨 있었습니다. 아빠는 힘겹게 눈을 뜨고 자신을 둘러싼 자식들의 얼굴을 하나하나 바라보았습니다. 아빠의 눈에는 이미 모든 것을 용서했다는 듯 따뜻하고 온화한 미소가 번졌습니다. 그 미소 속에는 자식들에 대한 변치 않는 사랑과 모든 것을 이해한다는 깊은 마음이 담겨 있었습니다. 자식들은 아빠를 조심스럽게 업고 다시 집으로 돌아왔습니다. 그리고 그날부터 자식들은 지난날의 어리석음을 깨닫고 완전히 변하기 시작했습니다. 아빠의 말 한마디 한마디에 귀 기울이고 아빠의 작은 불편함도 놓치지 않으려 항상 살피며 지극정성으로 보살폈습니다. 아침 일찍 일어나 아빠가 좋아하는 따뜻한 죽을 끓여 올리고 밥을 지을 때면 아빠가 가장 좋아하는 음식을 먼저 올리는 것을 잊지 않았습니다. 밤늦게까지 아빠의 옆을 지키며 지난날의 이야기를 나누고 말벗이 되어드리며 아빠의 외로움을 달래주었습니다. 자식들의 얼굴에는 이제야 비로소 진정한 효심의 빛이 서려 있었습니다. 이들의 마음속에는 아빠를 향한 깊은 사랑과 존경심이 가득 차 올랐습니다. 어느 날 막내 아들이 아빠에게 조심스럽지만 간절한 목소리로 물었습니다. 아빠, 혹시 지금 여름인데 시원하고 달콤한 홍시가 드시고 싶지는 않으세요? 제가 백방으로 찾아 헤매서라도 꼭 구해서 아빠께 가져다 드릴게요.
아빠가 원하시는 것이라면 그 무엇이든 해드리고 싶어요. 이 말에 아빠는 잔잔한 미소를 지으며 고개를 저었습니다. 아니다 얘야. 나는 이제 아무것도 필요 없단다. 그저 너희들이 이렇게 내 곁에서 함께 있어주는 것만으로도 충분하단다. 지난날의 아픔을 잊고 이렇게 나를 보살펴주는 너희들의 진심. 어린 효심이 나에게는 세상 그 어떤 보물보다도 가장 크고 소중한 선물이다. 아빠의 따뜻한 말 한마디에 자식들은 또다시 회한과 감격의 눈물을 흘렸습니다. 그들의 눈물은 과거의 후회와 현재의 깨달음, 그리고 미래에 대한 다짐이 뒤섞인 것이었습니다. 이 가족의 이야기는 비단 한 가족의 비극과 회복을 넘어 한국전래 효도 이야기들 속에 담긴 깊은 의미를 다시금 되새기게 합니다. 예를 들어 여름에 홍시 구한 효자 이야기에서 병든 어머니를 위해 한여름에 홍시를 구하러 나선 아들의 간절한 효심은 결국 하늘을 감동시켜 기적을 불러왔습니다. 마찬가지로 효자 만드는 원님 이야기에서 거칠애 뿐인 효도를 꼬집고 진정한 마음에서 우러나오는 효도를 강조했던 원님의 지혜처럼 이 가족의 이야기도 겉으로만 번지르르한 효가 아닌 진심으로 부모를 공경하고 사랑하는 마음이야말로 진정한 효도라는 것을 온몸으로 보여주었습니다. 마치 효도 바위 이야기에서 진실한 효심을 가진 바우 엄마가 바위에 선명한 손자국을 남겼던 것처럼 이 자식들의 뒤늦은 효심은 그 어떤 꾸밈도 없는 순수한 진심이었습니다. 그들은 부모의 소중함을 깨닫는데 오랜 시간이 걸렸지만 일단 깨달은 후에는 그 누구보다도 깊고 진실한 효도를 실천했습니다. 시간이 흘러 아빠는 사랑하는 자식들의 극진한 보살핌 속에서 더 이상의 고통 없이 편안하게 눈을 감았습니다. 아빠의 얼굴에는 평화로운 미소가 가득했습니다. 아빠가 세상을 떠난 후에도 자식들은 아빠의 가르침을 단 한순간도 잊지 않고 서로를 아끼고 사랑하며 화목하게 살았습니다. 그들의 집은 항상 웃음꽃이 피어났고 따뜻한 온기가 가득했습니다. 이들의 감동적인 이야기는 이웃마을에까지 널리 퍼져 많은 사람들에게 진정한 효도와 가족의 소중함을 다시 한번 일깨워 주었습니다. 도깨비에게 혼난 불효자 이야기처럼 불효는 결국 자신에게 큰 후회와 불행을 안겨주지만 이 가족처럼 뒤늦게라도 효심을 깨닫고 그것을 꾸준히 실천하는 것이 얼마나 중요하고 값진 일인지를 보여주는 살아있는 교훈이 되었습니다. 자식들은 이제 자신들의 자식들에게도 이 이야기를 들려주며 효의 중요성을 가르쳤고 효는 대대로 이어지는 귀한 가풍이 되었습니다. 이 이야기는 우리 모두에게 깊은 울림과 함께 중요한 교훈을 남깁니다. 부모님의 사랑은 조건 없는 끝없는 바다와 같으며 그 한없는 사랑에 보답하는 가장 좋은 방법은 바로 우리 마음속 깊이 우러나오는 진심 어린 효심이라는 것을 말입니다. 우리 모두 이 이야기 속 자식들처럼 뒤늦은 후회를 하며 가슴 아파하기 전에 지금 이 순간 부모님께 따뜻한 말 한마디와 사랑 가득한 마음을 표현하고 행동으로 보여드리는 것이 어떨까요? 효도하여 왕이 된 아들 이야기처럼 효도는 때로는 예상치 못한 큰 복을 가져다 주기도 하지만 그 복보다 더 중요한 것은 부모 자식 간의 깊은 사랑과 유대감입니다. 효도는 겉으로만 보이는 형식적인 행동이나 값비싼 선물보다 마음에서 우러나오는 진심이 가장 중요하며 그 진심은 어떤 어려움도 극복하게 하는 힘이 있다는 것을 우리는 결코 잊어서는 안 될 것입니다. 지금 당장 부모님께 전화 한 통, 따뜻한 포옹 한번 건네보는 것은 어떨까요? 그 작은 행동이 가장 큰 효도가 될 수 있습니다.